డాక్టర్ గారు, నా పేరు ప్రసన్న కుమార్. వయసు 39 సంవత్సరాలు. సాఫ్ట్వేర్ ఎంప్లాయీని. ఈ లాక్డౌన్ కారణంగా బరువు బాగా పెరిగిపోయాను. నిద్రలో ఈ మధ్య గురక ఎక్కువగా వస్తుంది. పగటి పూట కూడా గురకొస్తుంది. దీనికి కారణాలు ఏమై ఉంటాయి? పరిష్కార మార్గాలు తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. చాలా మంచి ప్రశ్న అడిగారండి. ఇది చాలా ఎక్కువ మంది దగ్గర ఇప్పుడు వింటూ ఉన్నాం. ముఖ్యంగా లాక్డౌన్ అయిన దానివల్ల శారీరక శ్రమ లేకుండా ఇంట్లోనే ఉండి, ముఖ్యంగా టేబుల్ వర్క్ ఉన్న వాళ్ళల్లో టయానికి ఆహారం తీసుకోవడం, ఖాళీగా ఉన్నారని చెప్పి చాలా ఎక్కువ మందిలో ఈ ఒబేసిటీ, ఊబకాయం ప్రాబ్లం చాలా ఎక్కువ అయిపోయింది. సో మీరు చెప్పినట్టుగా గురకకి చాలా చాలా ముఖ్య కారణం థైరాయిడ్కి సంబంధించిన సమస్యలు. థైరాయిడ్లో మనకి హైపోథైరాయిడ్ అని వినే ఉంటారు. హైపోథైరాయిడ్లో ఏంటంటే సాధారణంగానే ఊబకాయం వస్తుంది అనమాట. అంటే తినడానికి తినకపోవడానికి సంబంధం లేదు. ఆ హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల చాలా ఎక్కువగా వీళ్ళు వెయిట్ గెయిన్ అవుతూ ఉంటారు. సో ఈ గురకకు సంబంధించిన వ్యాధితో బాధపడే వాళ్ళని కానీ మనం చూస్తే ఆల్మోస్ట్ 80 నుంచి 90% మంది ఊబకాయంతో బాధపడుతూ ఉంటారు. సో మీరు చెప్పినట్టుగా లాక్డౌన్ టైంలో మీరు ఏదైతే వెయిట్ గెయిన్ చేశారో డెఫినెట్గా మనం దాన్నే ముఖ్యమైన కారణంగా తీసుకోవాలి. ఈ స్నోరింగ్కి. స్నోరింగ్ అంటే ఏం లేదండి, మనం గాలి తీసుకొని వదిలేటప్పుడు ఆ వాయునాళంలో ఎక్కడైనా అబ్స్ట్రక్షన్ కానీ ఉంటే ఫోర్స్ఫుల్గా ఎయిర్ లోపలికి వెళ్ళడం, ఫోర్స్ఫుల్గా ఎయిర్ బయటకు వచ్చినప్పుడు ఆ ప్రొడ్యూస్ అయ్యే సౌండ్ అనమాట. సో ఈ ఊబకాయం వల్ల ముఖ్యంగా ఈ డబల్ చిన్న రావడం, ఈ సైడ్ ఇవన్నీ వచ్చినప్పుడు నోస్ లోపల టర్బినేట్ హైపర్ట్రోఫీ రావడం, ముఖ్యంగా ఇప్పుడు చలికాలం కూడా అయిన దానివల్ల లోపల టర్బినేట్ హైపర్ట్రోఫీ వస్తుంటుంది. అలానే చాలామందికి అసిడిటీ, అంటే ఎక్కువ స్పైసీ ఫుడ్ తీసుకోవడం కానివ్వండి, లేదంటే సెడెంటరీ లైఫ్ స్టైల్ ఉండి వెయిట్ గెయిన్ అయిన దానివల్ల రిఫ్లెక్స్ ఈసోఫేజైటిస్, జీఈఆర్డీ ఇవన్నీ ఎక్కువైన దానివల్ల ఫ్రీక్వెంట్గా గొంతులోకి యాసిడ్ వచ్చినప్పుడు ఆ భాగంలో అంతా పుండు రావడం, ఆ చుట్టూ ఉన్న కండరాలన్నీ వాపుకు గురవుతాయి. సో అటువంటిప్పుడు కూడా గురక వస్తుంది అనమాట. సో చాలా కారణాలు ఉంటాయి గురకి, కానీ మొట్టమొదటి కారణం మాత్రం ఒబేసిటీ, ఊబకాయం. సో తప్పనిసరిగా మీకు వచ్చిన ఒబేసిటీ ఓన్లీ రిలేటెడ్ టు ఈ లాక్డౌన్లో ఉన్న సెడెంటరీ లైఫ్ అనే కానీ అనిపిస్తే డెఫినెట్గా మీరు వెయిట్ గెయిన్ అయింది తగ్గించుకోవాలి. అలానే ఈ నేసల్ అండ్ ఎయిర్ ప్యాసేజ్ లోపల ఏమన్నా అబ్స్ట్రక్షన్స్ ఉన్నాయా, ఏదన్నా గ్రోత్ వచ్చిందా, కండరాలు ఏమన్నా వాపులోకి వెళ్ళాయనేది కూడా ఒకసారి ఏంటి డాక్టర్ కానీ అలానే లంగ్ స్పెషలిస్ట్ కానీ చూయించుకున్నప్పుడు వాళ్ళు పరీక్ష చేసి అటువంటి ఇబ్బంది ఏమన్నా ఉంటే ఆ వాపు తగ్గడానికి మెడిసిన్స్ ఇస్తారు. ముఖ్యంగా ఈ అసిడిటీకి సంబంధించిన ప్రాబ్లం ఉంటే మాత్రం దాన్ని కూడా చాలా వరకు కంట్రోల్ చేసుకోవాలి. నేను మొదట చెప్పినట్టుగా థైరాయిడ్ ప్రాబ్లం ఏమన్నా ఉందనేది ఒకసారి కంపల్సరీగా రూల్ అవుట్ చేసుకోండి. వెయిట్ తగ్గడం చాలా ముఖ్యం. ఒకసారి మీరు వెయిట్ తగ్గడం కానీ బిగించేస్తే ఆటోమేటిక్గా మీకు ఆ గురక కూడా తగ్గిపోతుంది. ఈ నోసుకు సంబంధించి, ఈ ఫ్యారింగ్స్, ఈ ఎయిర్వేకి సంబంధించి వేరే ఇబ్బందులు ఏమి లేకుండా, థైరాయిడ్ ప్రాబ్లం ఏమి లేకుండా ఉంటే జస్ట్ మీరు సింపుల్ వెయిట్ లాస్ ప్రోగ్రాంలో కానివ్వండి, లేదంటే లైఫ్ స్టైల్ మాడిఫికేషన్ కానీ చేసుకుంటే మీరు ఈ గురక ప్రాబ్లం నుంచి బయటపడవచ్చు.